ދަންނަމާތޯ. އޭ ރާއްޖޭގެ ރަށްތައް ފެހިކޮށްލަމާތޯ. ދޮންވެލި މި ތުނޑިތައް ހުދުކޮށްލަމާތޯ. އޭ ރާއްޖޭގެ ރަށްތައް ފެހިކޮށްލަމާތޯ. ދޮންވެލި މި ތުނޑިތައް ހުދުކޮށްލަމާތޯ. ރީތިވި ގޮނޑުދޮށް ހަޑިކޮށްނުލާ. ރީތިވި ގޮނޑުދޮށް އެކެއް ދޭއް. އުފަލުން ފުރޭ ފަދަ ހުދު ފަޅު މި ވިލުތައް. ނޫކުލަ ފަވާލާ ހިތްގައިމު ކަނޑުތައް. ރީއްޗަށް އަބަދަށް ބާއްވަން ހިނގާ. އޯ ދުނިޔޭގެ އެއްވަނަ ލިބިފައިވާ ވެށި. ދުނިޔޭގެ އެއްވަނަ ލިބިފައިވާ ވެށި. ހުދު ފަޅު ވިލުތައް ހަޑިކޮށްނުލާ. ހުދު ފަޅު ވިލުތައް ހަޑިކޮށްނުލާ. އޭ ރާއްޖޭގެ ރަށްތައް. ރާއްޖޭގެ ރަށްތައް. ފެހިކޮށްލަމާތޯ. ފެހިކޮށްލަމާތޯ. ދޮންވެލި މި ތުނޑިތައް. ދޮންވެލި މި ތުނޑިތައް. ހުދުކޮށްލަމާތޯ. ގަސްބަރިތަކެއްހެން އަތުރާ މި ލެވިފަ. ރާއްޖޭގެ ރަށްތައް ތަރުތީބު ވެވިފަ. ވާމި ތިމާވެށި ހަޑިކޮށްނުލާ. އޯ ރަންމުތް ވިދާ އަލި ހުދު ފަޅު މި ވިލުތައް. ރަންމުތް ވިދާ އަލި ހުދު ފަޅު މި ވިލުތައް. ހުސްދަޅު ކަރުދާސް ނާޅާށެވީ. ރީތިވި ގޮނޑުދޮށް ހަޑިކޮށްނުލާ. އޭ ރާއްޖޭގެ ރަށްތައް ފެހިކޮށްލަމާތޯ. ދޮންވެލި މި ތުނޑިތައް ހުދުކޮށްލަމާތޯ. ރާއްޖޭގެ ރަށްތައް ފެހިކޮށްލަމާތޯ. ދޮންވެލި މި ތުނޑިތައް ހުދުކޮށްލަމާތޯ. ރީތިވި ގޮނޑުދޮށް ހަޑިކޮށްނުލާ. ރީތިވި ގޮނޑުދޮށް ހަޑިކޮށްނުލާ. ރީތިވި ގޮނޑުދޮށް ހަޑިކޮށްނުލާ. ރީތިވި ގޮނޑުދޮށް ހަޑިކޮށްނުލާ. بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. صدق الله العظيم. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ޢިއްޒަތްތެރި ވަޒީރުން، ސަރުކާރުގެ އިސްވެރިން، އަދި މި މުނާސަބު ޙަފްލާޔަށް ވަޑައިގެން ތިއްބެވި އެންމެ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މީމް މުލީ އަދި ނާލާފުށީ ކޯޒްވޭގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ޙަފްލާ ކުރިއަށް ދިޔުމުގެ ކުރިން، އަޅުގަނޑު މި މަޝްރޫޢުގެ ކުރު ތަޢާރަފެއް އަރުވާލަން ބޭނުން. އާދެ، މި މަޝްރޫޢުގެ ދަށުން 340 މީޓަރުގެ ކޯޒްވޭއަކުން މުއްޔާ ނާލާފުށި ގުޅުވާލެވިގެން ދާނެ. އާދެ، ދެން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވުމަށްޓަކާ، މި މުލި ނާލާފުށި ކޯޒްވޭގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ ތައްޔާރު ކުރެވިފައިވާ ރަމްޒީ ބެނާ ކަހާލާ ދެއްވުމަށް، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އޭ ރާއްޖޭގެ ރަށްތައް، ރާއްޖޭގެ ރަށްތައް، ފެހިކޮށްލަމާތޯ، ފެހިކޮށްލަމާތޯ. ދޮންވެލި މި ތުނޑިތައް، ދޮންވެލި މި ތުނޑިތައް، ހުދުކޮށްލަމާތޯ. އޭ ރާއްޖޭގެ ރަށްތައް، ފެހިކޮށްލަމާތޯ. ދޮންވެލި މި ތުނޑިތައް، ހުދުކޮށްލަމާތޯ. އޭ ރާއްޖޭގެ ރަށްތައް، ފެހިކޮށްލަމާތޯ. ދޮންވެލި މި ތުނޑިތައް، ހުދުކޮށްލަމާތޯ. ރީތިވި ގޮނޑުދޮށް ހަޑިކޮށްނުލާ، ރީތިވި ގޮނޑުދޮށް ހަޑިކޮށްނުލާ. އުފަލުން ފުރޭ ފަދަ ހުދުފަޅު. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މަރުޙަބާ މުލި އަދި ނާލާފުށީ ރައްޔިތުން. ދެން ކުރިއަށް އޮންނާނީ 5 މިލިއަން ގަސް އިންދުމުގެ ޕްރޮގްރާމްގެ ދަށުން މުލީގަ ގަސް އިންދެވުން ފައްޓަވާ ދެއްވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ދުނިޔޭގެ އެއްވަނަ ލިބިފައިވާ ވެށި. ހުދުފަޅު ވިލުތައް ހަޑިކޮށްނުލާ، ހުދުފަޅު ވިލުތައް ހަޑިކޮށްނުލާ. އޭ ރާއްޖޭގެ ރަށްތައް، ރާއްޖޭގެ ރަށްތައް، ފެހިކޮށްލަމާތޯ، ފެހިކޮށްލަމާތޯ. ދޮންވެލި މި ތުނޑިތައް، ދޮންވެލި މި ތުނޑިތައް، ހުދުކޮށްލަމާތޯ. ގަސްބަރިތަކެއްހެން އަތުރާ މި ލެވިފަ. ރާއްޖޭގެ ރަށްތައް ތަރުތީބުވެވިފަ. ވާ މި ތިމާވެށި ހަޑިކޮށްނުލާ. އޯ ރަން މުތް ވިދާ އަލި ހުދުފަޅު މި ވިލުތައް. ރަން މުތް ވިދާ އަލި ހުދުފަޅު މި ވިލުތައް. ހުސްދަޅު ކަރުދާސް ނާޅާށެވި. ރީތިވި ގޮނޑުދޮށް ހަޑިކޮށްނުލާ. އޭ ރާއްޖޭގެ ރަށްތައް ފެހިކޮށްލަމާތޯ، ދޮންވެލި މި ތުނޑިތައް ހުދުކޮށްލަމާތޯ. ރާއްޖޭގެ ރަށްތައް ފެހިކޮށްލަމާ.